హలో ఫ్రెండ్స్. నేనైతే ఖతార్‌లో ఉంటా. ఖతార్‌లో ఎంటర్‌టైన్‌మెంట్‌కి ఎటువంటి కొదవ లేకుండానైతే ఎంటర్‌టైన్ అయితే చేస్తూ ఉంటారు. ఈ బ్యూటిఫుల్ ఫౌంటైన్ వచ్చేసి ఖతార్‌లోనైతే ఉంది. ఇది వాటర్ ఫౌంటైన్ అంటారు. ఇది ప్రతి శుక్రవారం గూడా ప్రతిరోజు గురువారం నైట్, శుక్రవారం ఈ వీకెండ్స్‌లో మాత్రం ప్రతిరోజు గూడా ఇట్లాంటి వాటర్ షోనైతే జరుగుతూ ఉంటది. ఖతార్ అనే ప్లేస్ అయితే చాలా బ్యూటిఫుల్ ప్లేస్. ఇక్కడనైతే ఖతార్ వాళ్ళ కల్చర్‌ని ఎలివేట్ చేస్తూ ఉంటది ఈ ఖతారా. దీని లొకేషన్ వచ్చేసి దోహాలోని ఈస్టర్న్ కోస్ట్, వెస్ట్ బై మధ్యలోనైతే ఉంటది దెపారల్. ఇంకెందుకు ఆలస్యం, మీకు ఫ్రీ ఎంటర్‌టైన్‌మెంట్ కావాలా? రండి ఖతారా. డెఫినెట్‌గా చాలా బాగా ఎంజాయ్ చేస్తారు. మన ఛానెల్‌ని మాత్రం మర్చిపోకుండా సబ్స్క్రైబ్ అయితే చేసుకోండి.